আমরা সবাই বলি আলহামদুলিল্লাহ। আরো জোরে কই আলহামদুলিল্লাহ। ওবা চাইয়া দেখইন না। আমাদের আগামী দিনের কাণ্ডারি কানাইঘাট জকিগঞ্জ 5 আসনের আমাদের মুকুটহীন সম্রাট আল্লামা উবায়দুল্লাহ ফারুক দামাত বারাকাতুহুম মঞ্চের দিকে তশরিফ আনছেন। আমরা সবাই তকবীর দিতে রাজি আছি তো ইনশাআল্লাহ? দুইওখান হাত উঁচা করেন, দুইওখান হাত উঁচা করেন। নারায়ে তকবীর, দ্বীন ইসলাম, জননেতা উবায়দুল্লাহ ফারুক সাহেবের আগমন, জননেতা উবায়দুল্লাহ ফারুক সাহেবের আগমন, শাইখুল হাদিস আল্লামা উবায়দুল্লাহ ফারুক। আলহামদুলিল্লাহ, আমরা মাইকের আওয়াজ যারা শুনতেছি, যারা এখনো বাড়িতে আছি, দোকানে আছি, ব্যবসা প্রতিষ্ঠানে আছি, আমরা চলে আসি আজকের জান্নাতের বাগানে। বড় দামি দামি মানুষ, মেহমানরা আসতেছেন। আল্লাহ তাআলা আমাদের সবাইকে কবুল করুন, মহব্বতে বলেন আমিন।